فاسألوا أهل الذكر إن كنتم لا تعلمون. ފަހެ ތިޔަބައިމީހުން ނުދަންނަނީނަމަ، ތިޔަބައިމީހުން ޢިލްމުގެ އަހުލުވެރިންނާ ސުވާލު ކުރާށޭ. އަދި މިހާހިސާބުން މި ބަލާލަނީ މިއަދުގެ ސުވާލުތަކުގެ ބަޔަށް. މިއަދުގެ ސުވާލުތަކަށް ވެސް ޖަވާބު ދެއްވާނީ އަލްއުސްތާޛް މުޙައްމަދު ނަޝީދު އާދަމް. އުސްތާޛް ވިދާޅުވެދެއްވާނެތޯ، އިސްލާމް ދީނުގަ ކަނޑައެޅިފައިވާ ޙައްދުތައް ގާއިމް ކުރުމުގަ އަޅުގަނޑުމެން ބޭނުންނަމަ، އެ ޙައްދު ގާއިމް ކޮށްފަ ބޭނުން ނޫންނަމަ، އެ ޙައްދެއް ގާއިމް ނުކުރުން މިގޮތަށް ޢަމަލު ކުރެވިދާނެތޯ؟ އެހެން ކަންތަކެއް ނުކުރެވޭނެ. އެ ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްދުތައް ކަނޑައަޅުއްވާފަ، މިދެންނެވި ޙައްދުގެ ޢުޤޫބާ ކަނޑައެޅިފައިވާ ކުށްތަކެއް ކަނޑައަޅުއްވާފަ، އެ ކުށްތަކަށް ވަކި ޚާއްޞަ ޢުޤޫބާތެއް ކަނޑައަޅުއްވާފަ ނިންމަވާފަވަނީ. އެކަމުގަ ޙަޤީޤަތުގަ ޢިލްމުވެރިންގެ އިޖްތިހާދަށް މި ޢުޤޫބާ ކަނޑައެޅުއްވުމުގެ އެއްވެސް ޖާގައެއް ދުލެއް ނުކުރައްވާ. އެހެންނަމަވެސް އެ ޢުޤޫބާ ތަންފީޛު ކުރުމުގަ ކަނޑައެޅިފައިވާ ޝަރުޠުތަކާ މެދު ވިސްނާއިރުގަ ޢިލްމުވެރިން ހުންނާނެ ތަފާތު ރައުޔުތައް ފާޅުކުރައްވާފަ. އެއީ އެބޭފުޅުންނަށް އެކަމަށް ޖާގަ ދޫވެފައިވާ މިންވަރުން. އެހެންނަމަވެސް ޢާންމު ގޮތެއްގަ ޙައްދަކީ، ޙައްދު ކަންތަކީ ޢިލްމުވެރިންގެ އިޖްތިހާދަށް ދޫކުރެވިފައިވާ މައްސަލަތަކަށް ނުވާއިރުގަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނިމިފައިވާ ކަމެއް. އެހެންވީމަ އެއްގޮތަކަށްވެސް އެއްވެސް ފަރާތަކަށް ނޯންނާނެ ޙައްދު ޤާއިމް ކުރުން ފިޔަވާ އެހެން ގޮތެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަށްވެސް ލިބިވަޑައިގެންފައިވާ ޙައްޤެއް ނޫން. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، އެކަލޭގެފާނު ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ ހުވާކުރައްވަމުން ޙަދީޘްފުޅު ކުރައްވަނީ، وأيم الله لو أن فاطمة بنت محمد سرقت لقطعت يدها. ރަސޫލުﷲ ފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދީ ހުވާކުރައްވަމުން ވިދާޅުވަމޭ، މުޙައްމަދުގެފާނުގެ ދަރިކަނބަލުން ފާޠިމާ ވައްކަން ކުރެއްވި ކަމުގަ ވީ ނަމަވެސް ތިމަން ކަލޭގެފާނު އެކަމަނާގެ އަތް ކެނޑުއްވީމުހޭ. އެހެންވީމަ ޙައްދުގެ ކުށްތައް ނުވަތަ އެ ކުށްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޢުޤޫބާ ކަނޑައެޅިގެން އައިސްފައިވާ ކުށްތަކަކީ އެކަމުގަ ޝަރީޢަތުގެ މަޖިލިސްގަ، ޤަޟާގެ މަޖިލިސްގަ، ޤާޟީ ކުރިމަތީގަ އެކަން ސާބިތުވެގެން އެކަމާ ބެހޭގޮތުން ޙުކުމް ކުރެވިއްޖިއްޔާ، ސާބިތުވެއްޖިއްޔާ، ދެން ހަމަ އެއްވެސް ފަރާތަކަށް، ސަރުކާރަކަށް، ދައުލަތުގެ ރައީސަކަށް ނުވަތަ އެއްވެސް ބާރުވެރި ނުފޫޒުގަދަ ފަރާތަކަށް އަދި ޤާޟީއަށްވެސް އެއްވެސް ފަރާތަކަށް ނޯންނާނެ ޙައްދުތަކާ ބެހޭގޮތުން އެއްވެސް ލުޔެއް ދިނުމަކަށް އަދި މާފުކުރުމަކަށް. އެހެންވީމަ ޙައްދުތައް ޤާއިމުކުރުމަކީ އެ ކަނޑައެޅިގެން އެ ޙައްދުތައް ސާބިތުވެއްޖިއްޔާ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. ދެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދެއްވާ އިރުޝާދުގަ މި އަންނަނީ، ބިމުގަ ޤާއިމް ކުރެވޭ އެންމެ ޙައްދެއް އެއީ 40 ދުވަސް ވަންދެން އެމީހުންގެ މައްޗަށް ވާރޭ ވެހުމަށްވުރެން ހެޔޮވެގެންވާ ކަމެކޭ. މާނައަކީ 40 ދުވަސް ވަންދެން އަޅުގަނޑުމެންނަށް ވާރޭ ވެހުނީމަ އަޅުގަނޑުމެންގެ ރޯދި ތަނަވަސްވެގެން ދާނެ. އަޅުގަނޑުމެން ބޯނެ ފެން ލިބޭނެ. ގަސްގަހާގެހި އަދި ނިކަން ރީތިކޮށް އުފެދިގެން ދާނެ، ހެދިގެން ދާނެ. އެހެންނަމަވެސް އެއަށްވުރެން މާ ހެޔޮވެގެން ވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބަރަކާތް ލައްވާނެ، އެކަލާނގެ އަމުރުފުޅު ތަންފީޛު ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން އެންމެ ޙައްދެއް ޤާއިމް ކުރި ކަމުގަ ވިޔަސް. އެހެންވީމަ ޙައްދު ޤާއިމް ކުރުމަކީ އަޅުގަނޑުމެންނަށް އެކަމުގަ އިޚްތިޔާރެއް ލިބިފައިވާ ކަމެއް ނޫން. ދެންމެ ސުވާލަކީ، ޤިޞާޞަކީ އިސްލާމީ ޝަރީޢަތުގަ ހިމެނޭ އަދި އެ ޝަރީޢަތުގަ ކަނޑައެޅިފައިވާ އެއްޗެއްތޯއޭ؟ އަދި ޤިޞާޞަކީ އިސްލާމީ ޝަރީޢަތުގަ ހިމެނިފައިވާ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ހުރިހާ ޝަރީޢަތްތަކެއްގަ ވެސް ހިމެނިފައިވާ އެއްޗެއް. މިދެންނެވީ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ޝަރީޢަތުގެ ކުރީގަ ވެސް ޤިޞާޞް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާ ވާޖިބު ކުރައްވާފަ. ތައުރާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޞާޞް ވާޖިބު ކުރެއްވި ވާހަކަ ޚަބަރު ދެއްވަމުން މި އަންގަވަނީ، وكتبنا عليهم فيها أن النفس بالنفس والعين بالعين والأنف بالأنف والأذن بالأذن والسن بالسن والجروح قصاص. އަދި އެމީހުންނަށްޓަކާ ތައުރާތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރަށް މަރު، އަދި ނަފްސެއްގެ ބަދަލުގަ ނަފްސެއް، ލޮލެއްގެ ބަދަލުގަ ލޯ، ނޭފަތުގެ ބަދަލުގަ ނޭފަތް، ކަންފަތުގެ ބަދަލުގަ ކަންފަތް، ދަތެއްގެ ބަދަލުގަ ދަތެއް، ދެން ހަމަ ތަފާތު ޒަޚަމްތަކުގަ ވެސް ޤިޞާޞް ހިފުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ލިޔުއްވާފަ. މީ އަޅުގަނޑުމެންގެ މައްޗަށް ވެސް މުޙައްމަދުގެފާނުގެ ޝަރީޢަތުގަ ވެސް ހަމަ އެކަން އޮތްގޮތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ، يا أيها الذين آمنوا كتب عليكم القصاص في القتلى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި އުއްމަތުގެ މީހުންގެ މައްޗަށް ވެސް ޤިޞާޞް ޝަރުޢު ކުރައްވާ، އަދި އެ ޤިޞާޞްގެ ދަށުން އަނިޔާވެރިޔާގެ ކިބައިން ބަދަލު ހިފުން އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބު ކުރައްވާ، ފަރުޟު ކުރައްވާފަ. އެހެންވީމަ ޤިޞާޞަކީ އިސްލާމީ ޝަރީޢަތުގަ ހިމެނޭ ބައެއް. އިސްލާމީ ޝަރީޢަތުގަ ހިމެނޭކަން ކީރިތި ޤުރްއާނުން އެބަ ދަލީލު ލިބޭ. ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ މި ޤިޞާޞްގެ ކަންތައް ތަންފީޛު ކުރައްވާފަ. މިފަދައިން ޤިޞާޞްގެ ގޮތުން ދަށުން އަނިޔާވެރީންނަށް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވަނީ ޢުޤޫބާ ދެއްވާފަ. އެކަން ސުންނަތުން ޞަޙީޙަ ގޮތުގަ ސާބިތު އެބަވޭ. އަދި އުއްމަތުގެ އިޖްމާޢު އޮތް މައްސަލައެއް ޤިޞާޞަކީ އިސްލާމީ ޝަރީޢަތުގެ ބައެއް ކަމަށް. ޤިޞާޞަކީ އިސްލާމީ ޝަރީޢަތުގެ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެވިފައިވާ ޝަރީޢަތުގަ އޮތް އެއްޗެއް ނޫނޭ ބުނާ މީހުން އެހަދަނީ ކަނޑައެޅިގެން ރޯމަރު ދޮގު. އަދި އެމީހުން އެމީހުންގެ ޖާހިލުކަން އަމިއްލައަށް ބޭޒާރުކޮށް ފަޟީޙަތް ކުރަނީ. ދެންމެ ސުވާލަކީ، މަރުގެ އަދަބު ޙައްޤުވެގެން އެ އަދަބު ދިނުމަށް ޙުކުމް ކުރެވިފައިވާ މީހަކަށް އެއްވެސް ފަރާތަކުން މަޢާފް ދެވިދާނެތޯއޭ؟ އަދި މަރުގެ އަދަބު ޙައްޤުވެގެން އެކަމަށް ޙުކުމް ކުރެވިފައިވާ މީހަކަށް މާފް ދެވިދާނެތޯ ބަލާއިރުގަ އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އެ ކޮންގޮތަކުންތޯ އޭނަޔަށް އެ މަރުގެ އަދަބު ވާޖިބުވެގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤަކާ ގުޅިގެން އޭނަޔަށް މަރުގެ އަދަބު ކަނޑައެޅިއްޖެ ކަމުގަ ވާނަމަ، އެއްވެސް ފަރާތަކަށް ނޯންނާނެ އޭނަޔަށް މާފް ދިނުމުގެ ޙައްޤެއް. އެއީ ދައުލަތުގެ ރައީސަކަށް ކަމަށްވިޔަސް، ޤާޟީއަކަށް ކަމަށްވިޔަސް، ވަޒީރަކަށް ވިޔަސް، ނުވަތަ އެއްވެސް ފަރާތަކަށް ނޯންނާނެ އޭނަޔަށް މާފް ދެވޭކަށް. މިސާލަކަށް މުރްތައްދުވެގެން މަރުގެ އަދަބު ލިބޭ މީހާ، މުރްތައްދުވާ މީހާގެ ޢުޤޫބަތަކީ މަރު. من بدل دينه فاقتلوه. ރަސޫލުﷲ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވަނީ، އެމީހެއްގެ ދީން ބަދަލު ކުރި މީހާ ފަހެ ތިބާ މީހުން އޭނާ ޤަތުލު ކުރާ ހުށިކަމެއް. އެމާ މުރްތައްދު ވެއްޖެކަން ޤަޟާގެ މަޖްލިސްގަ ސާބިތުވެގެން އޭނަޔަށް އެ ޢުޤޫބާ ކަނޑައެޅިއްޖިއްޔާ، ދެން ރައީސުއްދައުލަ، ހެޑް އޮފް ސްޓޭޓަށް ވެސް، ނުވަތަ އެއްވެސް ބާރުވެރި ފަރާތަކަށް، ނުވަތަ ޤާޟީއަށް ވެސް، ނުވަތަ ޖުޑިޝަރީގެ ހިމެނޭ އެއްވެސް ބާރުވެރި ފަރާތަކަށް ވެސް، ނުވަތަ އެނޫން ފަރާތަކަށް ވެސް އޭނަގެ އަދަބު ލުއިކޮށްދެވޭކަން، އޭނައަށް އެ އަދަބު ނުދީ ހުއްޓާލެވޭކަން ނޯންނާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙައްޤަކަށް ވާތީވެ. ދެން މަރުގެ އަދަބު މި ކަނޑައެޅުނީ އާދަމް ދަރިއެއްގެ ޙައްޤަކާ ގުޅިގެން ކަމުގަ ވާނަމަ، އަނެކީ ޤިޞާޞްގެ ގޮތުން ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ މަރުގެ އަދަބު ލުއިކޮށްދެވިދާނެ، އެކަން ޢަފޫ ކުރެވިދާނެ، އެ މަރުވި މީހާ، އަނިޔާ ލިބިފައިވާ ޙާލަތުގަ މަރުވި މީހާ، އަދި މަޒްލޫމެއް ގޮތުން މަރުވި މީހާގެ ވަލީވެރިޔާޔަށް. ދެންނެވި އެއްޗަކީ ޤިޞާޞްގެ ގޮތުން މީހަކު މަރަން މި ނިޔާ ކަނޑައެޅުނީ ސަބަބަކީ އޭނަ އެހެން މީހަކު މަރާލާފަ ވާތީވެ. އެމަ އެއްކަލަ އޭނަ މަރާލި މީހާ، އެ މަޤްތޫލް، އޭނަގެ ވަލީވެރިޔާގެ ޙައްޤެއް މި މަރާ މެރި މީހާގެ ޤާތިލްގެ ކިބައިން ޤިޞާޞް ހިފުމަކީ. އެހެންމާ ވަލީވެރިޔާއަށް އެ މަރުވެގެން ދިޔަ މީހާގެ ވަލީވެރިޔާޔަށް މި ޤާތިލްގެ ކިބައިން ޤިޞާޞް ހިފުމުގެ ޙައްޤު އޮތްއިރުގަ އޭނަޔަށް އޮންނާނެ ޙައްޤު އެ ޢަފޫ ކުރުމުގެ ނުވަތަ ޢަފޫ ނުކޮށް އެ ޤިޞާޞް ހިފުމުގެ. އެހެންމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ އަޅުގަނޑުމެންނަށް، ومن قتل مظلوما فقد جعلنا لوليه سلطانا فلا يسرف في القتل. އަދި އަނިޔާ ލިބިފައިވާ ޙާލަތުގަ ޤަތުލުވެގެން ދާ މީހާގެ ވަލީވެރީންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާރުވެރިކަމެއް، ސުލްޠާނެއް އެމީހުންނަށް ވަނީ ދެއްވާފަ. ކޮންކަމަކަށްތޯ؟ އެ ޤިޞާޞް ހިފުމުގެ ނުވަތަ ޤިޞާޞް ނުހިފާ ޢަފޫ ކުރުމުގެ. އެހެންމާ މި މަޤްތޫލުގެ އަނިޔާ ލިބިފައިވާ ގޮތުގަ މަރުވެގެން އެދިޔަ މީހާ، އޭނަގެ ޤާތިލްގެ ކިބައިން ޤިޞާޞް ހިފުމުގެ ޙައްޤު އޮތީ މި ދެންނެވި މީހާގެ ވަލީވެރިޔާޔަށް، މަޤްތޫލުގެ ވަލީވެރިޔާޔަށް. އެހެންމާ އޭނަޔަށް އެކަން ޢަފޫ ކުރެވިދާނެ، ނުވަތަ އޭނަޔަށް އެ ޤިޞާޞް ހިފިދާނެ. ކޮންމެއަކަސް އެ ޤިޞާޞް ހިފޭނީ ޤަޟާގެ މަޖިލިސްގަ އެކަން ސާބިތުވެގެން، އެ ޤާޟީގެ ޙުކުމް އެކަމަށް އައިސްގެން. އެހެންނަމަވެސް، މި ޤިޞާޞް ނުހިފާ ދޫކޮށްލާ، ނުވަތަ އޭނަޔަށް ޢަފޫ ކުރުމުގެ ޙައްޤު އެއްގޮތަކަށް ވެސް ނޯންނާނެ، ޤާޟީއަކަށް ނޯންނާނެ، ރައީސުއްދައުލާއަކަށް ނޯންނާނެ، ޙާކިމަކަށް ނޯންނާނެ. ދެންނެވި ދިވެހިރާއްޖޭގެ ޙާލަތުގަ ނަމަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް، ޖަސްޓިސް މިނިސްޓްރީގެ އިސް މަސްއޫލުވެރިންނަކަށް، އެޓާނީ ޖެނެރަލް އޮފީހުގެ ބޭފުޅުންނަކަށް، މީހުންނަކަށް އޮންނަ ޙައްޤެއް ނޫން ޤިޞާޞްގެ ގޮތުން މަރަން ޖެހިފައިވާ މީހާ ޢަފޫ ކުރުމަކީ، މާފު ކުރުމަކީ. އެ ޙައްޤު ހަމައެކަނި އޮންނާނީ މަޤްތޫލުގެ ވަލީވެރިޔާޔަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސުލްޠާން، އެ ބާރުވެރިކަން ދެއްވާފަނީ އެ ފަރާތަށް. އެހެން އެއްވެސް ފަރާތަކަށް އެ ބާރެއް ނޯންނާނެ. އަޅުގަނޑުމެން ޤާނޫނެއް ހަދާގެން މި ޤާތިލަށް ޢަފޫ ލިބޭ ފަދަ ގޮތެއް ހަމަޖައްސާގެން ވެސް ނުވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ރުހިވޮޑިގަންނަވާނެ ކަމެއް ނޫން. އެ ބާރު އެއްވެސް ފަރާތަކަށް ނުދެއްވާ، ހަމައެކަނި މަޤްތޫލުގެ، އަނިޔާ ލިބިފައިވާ ގޮތުގަ ޤަތުލުވެފައިވާ މަޤްތޫލުގެ ވަލީވެރިޔާ ފިޔަވާ.